హాయ్ ఫ్రెండ్స్, ఇంతకుముందు వీడియోలో ఈ ఇంజిన్ అయితే ఎలా ఓపెన్ చేసామో చూశారు కదా. ఈ వీడియోలో అయితే దీన్ని ఎలా అసెంబుల్ చేయాలో చూపిస్తాను ఫ్రెండ్స్. ముందుగా వచ్చేసి ఇంజిన్ అంతా శుభ్రంగా కడుక్కోవాల్సి ఉంటుంది, క్లీన్ చేయవలసి ఉంటుంది. అంటే ఈ పాత ప్యాకింగ్లు మొత్తం ఈ డస్ట్ ఇవంతా క్లీన్ చేయవలసి ఉంటుంది. అలాగే ఇంజిన్ ఛాంబర్ చూశారు కదా, ఇంజిన్ ఛాంబర్ అంతా క్లీన్ చేయవలసి ఉంటుంది. ఇవన్నీ క్లీన్ చేసి ఎలా ఫిట్ చేయాలో చూపిస్తాను ఫ్రెండ్స్. ఇంజిన్ అయితే నీట్గా కడిగేసుకున్నాము. ఇప్పుడు నెక్స్ట్ వచ్చేసి టైమింగ్ కేస్ కవర్ ఎక్కించేసుకోవచ్చు. ఇంతకుముందు వీడియోలో ఈ వీల్ అయితే లూజ్ ఉందని చెప్పాను కదా. ఇది ఈ నట్ అయితే ఫుల్ టైట్ వేసుకున్నా. వీల్ ఇప్పుడైతే లూజ్ లేదు, కరెక్ట్గా సెట్ అయింది. ఇప్పుడు టైమింగ్ కేస్ కవర్ అయితే వేసేసుకుని నెక్స్ట్ వీడియో కంటిన్యూ చేయొచ్చు. టైమింగ్ కేస్ కవర్ అయితే వేసేసుకున్నాం. ఛాంబర్ కూడా నీట్గా డీజిల్తో కడుక్కున్నాం. చూశారు కదా, ఎక్కడ డస్ట్ లేకుండా నీట్గా కడుక్కోవాలి, లేకపోతే సిఆర్ బేరింగ్ పోతుంది. డస్ట్ ఏమైనా ఉండి ఆయిల్ పంప్ కట్టబడితే. నెక్స్ట్ వచ్చేసి పిస్టన్కి రింగులు అయితే ఎక్కించుకోవచ్చు. రింగులు ఎక్కించుకొని బోర్లోకి వేసుకోవచ్చు అన్నమాట పిస్టన్ని. ముందుగా దీని పిస్టన్ యాంగిల్ వచ్చేసి కనపడుతున్నాయి కదా, 2 కటింగ్లు అయితే అవి ముందు వాళ్ళకు ఉండాలి. అలాగే కనెక్టింగ్ రాడ్ యాంగిల్ వచ్చి ఒక నెంబర్ అయితే ఇస్తాడు కనెక్టింగ్ రాడ్కి. 2 వైపులు ఒకే సైడ్ రావాలి అవి. కనెక్టింగ్ రాడ్ వచ్చేసి ఇంజన్లో ఈ విధంగా అయితే ఉండాలన్నమాట. ఈ నెంబర్ సిస్టమ్ వెనక్కి రావాలి, ఇంజన్ వెనక్కి. ఈ కటింగ్లు అయితే ముందు వాళ్ళకు ఉండాలి. ఇంజన్ ముందుకి కటింగ్లు ఉండాలి, కనెక్టింగ్ రాడ్ నెంబర్ వెనక్కి ఉండాలి. ఎప్పుడైనా సరే రింగులు వేసుకునేటప్పుడు బోర్లోని, కానీ పాత బోర్కి రింగులు వేస్తున్నా లేకపోతే కొత్త బోర్కి రింగులు వేస్తున్నా, అటువంటి సిచ్యువేషన్లో రింగులు అయితే చెక్ చేసుకోవాల్సి ఉంటుంది. బోర్లో వేసుకుని ఒక్కొక్కటిగా. ఇక్కడ కటింగ్ అయితే కనపడుతుంది కదా, ఈ విధంగా అయితే ఉంటుంది బోర్లోని. ఈ కటింగ్ టచ్గిన్ అయితే బోర్లో రింగులు అనేది టైట్ వచ్చేస్తాయి, పిస్టన్ టైట్ వచ్చేస్తుంది. దాని గురించి ప్రతి రింగు చెక్ చేసుకోవాల్సి ఉంటుంది. బోర్లోని చెక్ చేసుకోవాలి, మళ్ళీ పిస్టన్ కూడా చెక్ చేయవలసి ఉంటుంది. పిస్టన్కి గ్యాప్ వస్తుంది కదా రింగులు కూర్చోబెట్టడానికి, వాటిల్లో కూడా చెక్ చేసుకోవాల్సి ఉంటుంది. నేనైతే ఒక్కొక్కటిగా రింగులు అయితే ఇదే విధంగా చెక్ చేస్తాను. నెక్స్ట్ వచ్చి పిస్టన్కి ఎలా చెక్ చేయాలో చూపిస్తాను. బోర్లో ఎలా చెక్ చేసాను చూశారు కదా, అదే రకంగా పిస్టన్ కూడా ఇలా చెక్ చేసుకోవాల్సి ఉంటుంది. ఫ్రీగా ఉండాలి. ఇందులో టైట్ ఉన్నదంటే రింగులు స్ట్రక్ అవుతాయి, పిస్టన్కి పంచేయు రింగులు. ఇది వచ్చి టాప్ రింగ్, ఇది స్టీల్ రింగ్ వస్తుంది టాప్ది. ఇది వచ్చి ఆయిల్ రింగ్, ఇది బాటమ్ ఉంటుంది, పెద్ద రింగ్ వస్తుంది కొంచెం. ఇది కూడా చెక్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి సెంటర్ రింగులు 2. చూశారు కదా, ఈ విధంగా అయితే బోర్లోని పిస్టన్కి రింగులు కరెక్ట్గా ఉన్నాయా అని చెక్ చేసుకున్న తర్వాతే పిస్టన్కి అయితే రింగులు ఎక్కించుకోవాల్సి ఉంటుంది. ఇప్పుడు నెక్స్ట్ పిస్టన్కి అయితే రింగులు ఎక్కిస్తాను. రింగులు ఎక్కించి బోర్లోకి అయితే ఎలా వేయాలో చూపిస్తాను. రింగులు అయితే వేసేసాను పిస్టన్కి. రింగుల రొటేషన్ యాంగిల్ వచ్చేసి ఆయిల్ రింగ్ అయితే ఈ ఇంజన్ ముందు యాంగిల్కి అయితే ఉండాలి, డౌన్ నుంచి ఫస్ట్ రింగు. ఎందుకంటే రొటేషన్ యాంగిల్ని బట్టి వేసుకోవాల్సి ఉంటుంది. ఇంజిన్ ఏ వైపు అయితే రొటేట్ అవుతుందో దాని మీద ఆధారం తీసుకుని వేయవలసి ఉంటుంది రింగులు. ఇప్పుడు ఇంజిన్ వచ్చేసి క్లాక్ వైజ్, అంటే ఇప్పుడు ఇది ఉన్న సిచ్యువేషన్లో క్లాక్ వైజ్ ఈ రకంగా అయితే తిరుగుతుంది ఇంజిన్ లోపల కనెక్టింగ్. కాబట్టి వెయిట్లు వచ్చి ఆయిల్ బోర్లోకి వేసినప్పుడు ఇక్కడ కటింగ్ ఉండకూడదు అనమాట. కటింగ్ ఉంటే ఆయిల్ అనేది పైకి వచ్చేస్తుంది. పైకి వచ్చినప్పుడు ఈ రింగుల ద్వారా పాస్ అయిపోయి పైకి టాప్కి హెడ్లోకి వచ్చేస్తుంది, స్మోక్ వచ్చేస్తుంది అనమాట, వైట్ స్మోక్. దాని గురించి మనం రింగుల రొటేషన్ యాంగిల్ వచ్చేసి ఆయిల్ రింగ్ అయితే మటుకి దాని ఈ రకంగా వేసుకోవాలి. అంటే ఈ సైడ్కి తిరుగుద్ది ఇంజిన్, ఈ విధంగా అయితే తిరుగుద్ది ముందు వాళ్ళకి. దాని గురించి ఈ కటింగ్ అయితే ఇలా ముందుకు వేసుకోవాల్సి ఉంటుంది. నెక్స్ట్ వన్ సెకండ్ రింగ్ వచ్చేసి దాని ఆపోజిట్గా ఉండాలి. కనపడుతుంది కదా,
ఆయిల్ రింగ్ ఆపోజిట్గా ఉండాలి. థర్డ్ వన్ అంటే డౌన్ నుంచి థర్డ్ వన్ వచ్చేసి ఈ సైడ్కి ఉండాలి. అంటే ఒక కటింగ్ ఇక్కడికి వచ్చింది మూల, ఇంకొక కటింగ్ దాని ఈ సైడ్కి రావాలి. దీని ఆపోజిట్కి ఈ సైడ్ ఒక రింగ్ రావాల్సి ఉంటుంది. ఇదే టాప్ రింగు. చూశారు కదా, ఈ విధంగా అయితే రింగులు వేసుకోవాల్సి ఉంటుంది. ఇప్పుడు మనకు వచ్చేసి బోర్లోకి అయితే వేసుకోవాలి. ఈ పిస్టన్ అయితే ఎక్కించుకోవాలి రింగులతోటి. దీన్ని ఇంజన్ పైన కూడా ఎక్కించడానికి వస్తుంది, కానీ అది కొంచెం రిస్క్. ఎందుకంటే రింగులు ఇరిగిపోయే అవకాశం ఉంటుంది. పైనుంచి బోరు కిందకి దింపేటప్పుడు వెయిట్ ఉంటుంది కాబట్టి. దాని గురించి మనం ఇలాగ బోర్ని అయితే ఉల్టా చేసుకుని వెనక నుంచి రివర్స్లో వేసుకోవాల్సి ఉంటుంది. అంటే ఈ విధంగా వేసుకోవాల్సి ఉంటుంది. ఈ విధంగా దీంట్లో వేసుకుని ఒక్కొక్క రింగు లోపలికైతే పుష్ చేయవలసి ఉంటుంది. దీన్ని ఎక్కించే ముందు కొత్త ఆయిలింగ్ చేసుకోవాలి రింగులకి. ఎందుకంటే స్లీవ్లోకి ఫ్రీగా వెళ్ళడానికి రింగులు కొత్త ఆయిలింగ్ చేసుకోవాలి. దీన్ని ముందుగానే కడుక్కుని పెట్టుకోవాలి. నీట్గా డీజిల్ తోటి నీట్గా కడిగి పెట్టుకోవాలి. స్లీవ్ కూడా లోపల కడిగి పెట్టాలి డీజిల్ తోటి. ఎందుకంటే డస్ట్ లాంటివి ఏమైనా ఉంటే స్లీవ్లో గీతలు పడడం, లేకపోతే బోర్లో టైట్ వచ్చేస్తాం, పిస్టన్ ఇలాంటివన్నీ అవుతూ ఉంటాయి. ఇప్పుడైతే ఈ స్లీవ్లోకి వేసేస్తాను నేను పిస్టన్ని. వేసి ఇంజన్కి అయితే ఫిట్ చేస్తాను. చూశారు కదా, ఈ విధంగా అయితే ఎక్కించుకోవాల్సి ఉంటుంది పిస్టన్ రింగులు వేసి. చూశారు కదా, ఈ విధంగా అయితే బోర్ని ఫిట్ చేసుకోవాలి. ఈ 2 నెంబర్లు కలవాలి బేరింగ్ ఫిట్టింగ్ చేయడానికి. పిస్టన్ మీద ఈ వాల్ మార్కింగ్ అయితే ముందు వాల్కి ఉండాలి. ఈ విధంగా అయితే ఎక్కించుకోవాల్సి ఉంటుంది. ఇప్పుడు నెక్స్ట్ వచ్చేసి ఈ బెడ్ నొట్లు బోరి టైట్ వేసుకోవచ్చు. 4 వస్తాయి, బయట పక్కన 2 వస్తాయి, ఇలా లోపల పక్కన 2 వస్తాయి. ఇవి అయితే ఫుల్ టైట్ వేసుకోవాలి. అవి ఫుల్ టైట్ వేసుకుని నెక్స్ట్ వచ్చి కనెక్టింగ్ బోల్డ్ అయితే టైట్ చేసుకోవాల్సి ఉంటుంది. ఇవి కూడా ఫుల్ టైట్ వేసుకోవాల్సి ఉంటుంది. ఫుల్ టైట్ వేసుకుని ఈ లాక్లు అయితే లాక్ చేయాలి, నట్లు లూజ్ అవ్వకుండా. ఇవి టైట్ వేసుకుని నెక్స్ట్ హెడ్ ఎలా ఫిట్ చేసుకోవాలో చూపిస్తాను. బాడీ నట్లు అయితే ఫుల్ టైట్ వేసుకున్నాము. కనెక్టింగ్ బోల్ట్ కూడా ఫుల్ టైట్ వేసి లాక్లు అయితే లాక్ చేసాము. ఇప్పుడు నెక్స్ట్ వచ్చి హెడ్ గ్యాస్కెట్ అయితే వేసుకోవాలి. ఫేస్ నీట్గా క్లీన్ చేసుకోవాలి, లేకపోతే అంత మాటలు గ్యాస్కెట్లు పోయే కంప్లైంట్ వస్తుంది. క్లీన్ చేసుకుని ఆయిలింగ్ చేసుకోవాలి ఫేస్కి. తర్వాత గ్యాస్కెట్ వేసుకోవాలి. గ్యాస్కెట్ పైన కూడా ఆయిలింగ్ చేసుకోవాల్సి ఉంటుంది. ఆయిలింగ్ చేసుకుని హెడ్ వేసుకోవాలి. హెడ్ అయితే ఈ విధంగా వేసుకోవాలి. ఈ నాజాలు బెడ్ అయితే వెనక రావాలి, అంటే ఇంజన్ వెనక పక్క రావాలి. ఇంకా సైలెన్సర్ ఎయిర్ ఛాంబర్ అయితే ఇంజన్ ముందు పక్క రావాల్సి ఉంటుంది. ఇప్పుడు నెక్స్ట్ వచ్చేసి 4 హెడ్ నట్లు టైట్ చేసేసుకోవచ్చు వేసుకుని. హెడ్ నట్లు అయితే ఫుల్ టైట్ వేసాము. ఇప్పుడు నెక్స్ట్ వచ్చి పుష్ రాడ్ డోర్ వేసేయచ్చు. పుష్ రాడ్ డోరు, పంపు డోర్ వేసేసుకోవచ్చు. పుష్ రాడ్ కవర్ అయితే వేసేసాం, పంపు డోర్ కూడా వేస్తాం. పంపు డోర్ వేసేటప్పుడు ఈ లివర్లన్నీ జాగ్రత్తగా వేసుకోవాల్సి ఉంటుంది. ఈ పిన్నులు 2 ఒకేలా ఉంటాయి. లోపల లివర్ పిన్ను, ఈ పిన్ను ఒకేలా ఉంటాయి. చూసుకుని వేసుకోవాలి, లేకపోతే పంపులో ఎలిమెంట్ కట్ అయిపోద్ది. ఇప్పుడు నెక్స్ట్ వచ్చేసి ఇంజిన్ ఆయిల్ వేసుకోవచ్చు. ఇంజిన్ ఆయిల్ వేసుకుని ఆయిల్ చెకింగ్ చేసుకోవచ్చు. ఇక్కడికి సిఆర్ బేరింగ్ అయితే సప్లై అవుతుందా లేదా అని. ఆయిల్ అయితే వేసాము, హ్యాండిల్ వేసి చూసాము, ఆయిల్ సప్లై కూడా ఉంది. ఇక్కడ చూసారు కదా, పైప్ అంతా కూడా సప్లై అయింది ఆయిల్. ఆయిల్ చెక్ చేసి డోర్ అయితే క్లోజ్ చేసాం. నెక్స్ట్ వచ్చేసి సైలెన్సరు, వాటర్ పైపు, ఎయిర్ ఛాంబరు, డీజిల్ ట్యాంక్ కూడా ఫిట్ చేసేసుకోవచ్చు. డీజిల్ ట్యాంకు, ఎయిర్ ఛాంబర్ అయితే ఫిట్టింగ్ అయిపోయినాయి. ఇప్పుడు నెక్స్ట్ వచ్చేసి రాకర్ బెడ్ అయితే ఫిట్ చేసుకోవచ్చు. రాకర్ బెడ్ ఫిట్ చేసుకుని ఫైనల్గా నాజల్ వేసుకుని స్టార్టింగ్ ఎలాగుందో చూద్దాము. ఇంజిన్ ఫిట్టింగ్ అయితే అయిపోయింది మొత్తం అంతా. పైపులో వాటర్ కూడా పోసాం స్లీవ్ హీట్ రాకుండా. ఇప్పుడైతే స్టార్టింగ్ చేసి చూద్దాం ఇంజిన్ ఎలా ఉందో.
అయితే బాగానే ఉంది, స్మోక్ లేదు, ఏం లేదు, కరెక్ట్గా సెట్ అయింది బోరు. ఓకే, బాయ్ ఫ్రెండ్స్.